錯，欺瞞歸家。後來，𠊎帶等滿腹个珍珠牌，離開江家。含冤忍苦，叫以後，佢摎滿腹共面對，悲慘往事散於風。你這教子莫失禮。 你有敦厚善良，天公也借等義勇來補償你啊！ 係啊，義勇有忠有孝，能文能武，佢還參加義民兵。 著啊，乙未年，日本軍佔臺灣，進行了無差別掃蕩，𠊎帶等屋下人都深山去避難啊！ 兵荒馬亂之中，義勇救過金枝个性命。 日本人來了！日本人來了！無差別掃蕩，大家趕緊逃走啊！快走啊！等𠊎呀！哎呀，哎呀，哎喲，哎呀！天災人禍好難免，全家避難在山巔。金枝啊！ 患難之中真親眷，戰亂將𠊎兩人牽。哎呀，戰亂將𠊎兩人牽。叔公，遽遽來！ 金枝，你哦！講麼个陪𠊎撿樵撿柴果，分明係偷來暗去會情郎，強迫𠊎這隻臭人郎，瞞天過海摎你和，夫人若知曉，情海也會起个大風波，到該時淒慘落魄就係我，就係我。 哎喲，叔公，無，你先到大樹下歇睏一下，去啦，去啦！ 哎，𠊎愛去撿樵，無去撿樵，全家人無火來泡茶煮飯，愛食麼个啊？ 哎呀，毋使啦， 毋得， 有人會害你。 毋得啊？麼儕？ 啊，無啦。𠊎係講係金枝，𠊎會撿樵分你㧡。 兩支手無三斤力，也敢無撿樵？𠊎看啊，分明愛去會情郎。也好啦，有後生人代𠊎老管家做廚工，乜毋會爭差。 叔公。 金枝老妹， 你聽講？ 這係分你个。 什麼人？ 哎喲！ 你聽講，你有仰般無？ 𠊎無要緊啊。 歹勢啦，你受傷咧，𠊎恁呢捉弄你。 𠊎無事。𠊎來代叔公撿樵。金枝，你放心，等了戰事平息，𠊎會轉去摎𠊎母親講，再去你自家商量婚事。 好。 條件好吂啊？𠊎做得出來吂啊？ 叔公，叔公，𠊎毋係喊你去大樹下歇睏係？ 有啊，毋過𠊎這下啄目睡時節啊，分兩隻大土狗吱吱喳喳吵醒咧。 叔公。 樵撿到仰般啊？ 樵已經撿好，𠊎代你㧡就好。叔公，這。 唷，這後生人正面个會哦，知得人情世故啊，所以啊，𠊎今天麼个就無看著，麼个就無看著。金枝啊！ 欸，來哩！𠊎麼个就無看著，麼个就無看著。兒女婚事最操煩，出嫁日朝了為難。 千家萬戶無子嗣，不由各家嘆香煙。 百年家業仰能斷，花燈之音代相傳。不知相依啊，你在呀難啊。一旦啊，分啊離，難保全啊。母親，這有麼个好為難个？兩位夫人个親生阿姆早就教示好辦法了啊！ 是，兩肉相合為一個，同根同基姊妹相依。母親。 花都芳香應當該， 慧能佛事不記改， 才子佳人有何閒，上報母恩惜慈愛。 阿姊，老妹，𠊎摎你係若个婿郎 ，𠊎妹係若个心臼啊。何時頑固本事來通金湯之心？ 齊公啊，分啊，配啊，掛牽綿綿萬代情啊。 後生人，還毋趕緊說謝啊！ 多謝伯姆。 嘿，高帽子係毋著欸。 哦，多謝岳母。 嗨，自家來看，𠊎這下敢有像月老仙？ 多謝叔公。 係無哩，就有𠊎這月老仙來牽紅線，就毋驚臺灣少子化了。 欸，麼个張，麼个張？該你兩人降下來个細人，到底愛姓麼个啊？ 叔公， 不管係姓齊， 還係姓江，𫣆俚都係一家人。